올 하반기부터 시내버스 요금 등 대전지역의 각종 공공요금이 줄줄이 인상될 전망입니다. 지방 공공요금은 시내버스와 도시철도, 상하수도 등 11종이며, 이 가운데 대전지역에서는 시내버스와 도시철도, 상하수도 요금 인상이 확실시되고 있습니다. 시내버스와 도시철도 요금은 오는 7월부터 현행 1,200원에서 1,350원으로 150원 오를 전망이며, 현재 20톤당 8,860원인 상수도 요금은 내년부터 인상안이 마련되고, 20톤당 5,100원인 하수도 요금은 내년부터 2018년까지 3년간 올릴 방침입니다. 또 쓰레기봉투 요금은 인상 여부에 대한 연구용역이 진행 중입니다.